އައްސަލާމު ޢަލައިކުމް. އަތުލިވަރު، ނޫނީ އަތުރުވަރުގެ މި ހާދިސާއަކީ ބޮޑުތަދުގެ ޒަމާނުގަ، އެ ޒަމާނުގަ ހިނގާދިޔަ ކަމެއް. މިކަން މި ދިމާވި ގޮތަކީ، މިދެންނެވި ފަޅަކީ ވަރަށް މުއްސަނދި ފަޅެއް. ރިންމަސް، މުށިމަސް ވަރަށް ގިނަ ވަންނަ ފަޅެއް. އެހެންވީމަ އެ ފަޅުގެ މި މިލްކުވެރިކަމާ މެދު ނޫނީ އެ ފަޅުގެ ބޭނުން ހިފުމާ މެދު މި ވާދަވެރި ރަށްތަކާ އަޅުގަނޑުމެންނާ މައްސަލަ ޖެހުނީ، ވަރަށް ބޮޑަށް ވާދަވެރިކަން އުފެދުނީ. ދެން ކައިބުއިން ކަންތައް މި ގެންދަނީ އެ ފަޅުތަކުން ލިބޭ ރޯދިންނާ އެއްގަމުން މި ރުއްގަހުން ލިބޭ ރޯދިން. އެހެންވީމަ އެ ފަޅުގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ ދެރަށުގެ އިސްބޭފުޅުން ވާހަކަ ދައްކާ ނިންމީ ހުކުރު ދުވަހެއްގެ ހުކުރުން ފައިބައިގެން 2 ޖަހާއިރު ފުރާނީއޭ ކޮންމެ ރަށެއްގެ ވެސް އުޅަނދު ފަހަރު. ފުރައިގެން އައިސް ފުރަތަމަ އެ ފަޅަށް ވަދެވޭ ބަޔަކު، އަތުރުވަރަށް ވަދެވޭ ބަޔަކުގެ ފަޅެކޭ އެއީ. ދެން އެ ފަޅުން ލިބޭ މުއްސަނދިކަމާ އެއްޗެހި އެ ބަޔެކޭ ކުރިޔަށް ގެންދާނީ، ބަލަހައްޓާނީ އަދި ފޯރުކޮށްދޭން ޖެހޭ ފަރާތްތަކަށް ފޯރުކޮށްދޭނީ. ދެން އެދުވަހު ފުރައިގެން ކަންދިމާވި ގޮތުން އެ ވާދަވެރި ރަށާ ދިމާލުން މި ފައްސިކޮށް ވާ މީނަ. އެހެންވީމަ އެ ރަށުގެ އުޅަނދު ފަހަރު އައިސް ވަރަށް ކައިރިވެއްޖެ ފަޅަށް ވަންނަން. ދެން މިރަށުގެ ދޯނިތަކަށް މި އެނގިއްޖެ އެ ފަޅަށް ވަންނަނީކަން. އެހެންވީމަ ވަގުތު ފާއިތުވެދާނެތީ ދެން ކުރި ކަމަކީ އެކަން ކާމިޔާބު ކުރުމަށްޓަކާ ވަރަށް މުހިއްމު ކަމެއް ކުރީ. ހަމަ ވަގުތުން ނިންމީ އެހިސާބުން ފަޅު އަތުވެއްޖެކަން ދެއްކުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައް ކުރުން. ދެން މި ހެދި ގޮތަކީ އަޅުގަނޑުމެންގެ އިސް ރަށްވެހިން، ރަނގިތީގެ އިސް ރަށްވެހިން އެ ރަށް ދޯނިތަކުގަ ތިބި ވަގުތުން ކަނޑުމަތީގަ ތިބެފަ ހަމަ މާސިންގާ ކަނޑުގަ ރިޔާތައް އޮޅާލާފަ. ދެން ކަނބަން ފެށި ކަނޑުގަ އެ ދަނޑީގަ މި ބޮނބި އެއްޗެހި ބަނދެގެން ހަމަ މާސިންގާ ކަނޑުގަ މި ކަނބަން ފެށި ވަރަށް ބާރަށް. ކަނބަމުން ކަނބަމުން ރިޔާ ދޫކޮށްލާ ކަނބަމުން އައިސް އެ ވަކި ހިސާބަކަށް އައިސް ދެން މި ފަނާ ނަގިލީގެ ބަދަލުގަ މި މާސިންގާ ކަނޑަށް ވެއްޖެ އެއްލާނެ ފަނާ ކިޔާ އެއްޗެއް. އެ ބޮޑު ގަލެއް އައްސާފަ ދަނޑީގަ މި ބަލާ އެއްކޮށް އެއްލަނީ. ފަނާތައް އެއްލާފަ ދޯނި ފަހަރުތައް މި ކެނބުން ވެސް ހުއްޓާލި ހުއްޓާލާ ދެން ވަކި ހިސާބަކުން އަތްޖަހާ އުފާ ކުރަނީ ފަޅު ލިބިއްޖެ، ފަޅު ލިބިއްޖެ، ދަނގެތީން ފަޅު ހޯދާފީމޭ ކިޔާފަ. ދެން އެހިސާބުން ވާދަވެރި ރަށުގެ ބޭފުޅުންނަށް އެނގިއްޖެ މިހާރު ދަނގެތީ މީހުން ފަޅަށް ވަދެއްޖެކަން. ދެން ތިމަންނަމެން ވާދަވެރިކޮށް ބާރަށް ދުއްވާފަ ގޮސް ވާދަވެރިކަމަށް ވަނުމުގެ ބޭނުމެއް ނެތޭ ކިޔާ އެމީހުން ދަތުރު މަޑުޖައްސާލި. މަޑުޖައްސާލި ކަމަށް ބުނެވެނީ. ދެން ފަހުން އަޅުގަނޑުމެން ރަށު ޓީމްތައް ގޮސް، އެ ދޯނިތައް ގޮސް މި ފަޅަށް މި ވަންނަނީ ތަންކޮޅެއް ފަހުން. ފަޅަށް ވަދެ ދެން އޭގެ ޒާތުގަ އެ ފަޅަށް ވަދެ ފަޅުގެ ފަޅަށް ވަދެއްޖެކަން އިއުލާނުކޮށް މިކަން ދެން އެ މަންޒަރު އަލުން ވާދަވެރި ރަށުގެ ޓީމަށް މި ފެންނަނީ. ފެނިގެން އެ މީހުން ދެން އަނެއްކާ އަނބުރާ ވެސް ތަންކޮޅެއް ފަހުން ރަށު މީހުން ދަނގެތީ މީހުން ފަޅަށް ވަން ފަހުން އައިސް ވަދެ މިކަން ބަލާގަތީ. ދެން ވާހަކަ ދައްކާ ނިންމީ މިހާރު ދެން މި ފަޅަކީ ދެންނެވި ވާދަވެރި ރަށާ ދަނގެއްޗާ ދެމެދުގަ ވާހަކަ ދައްކާގެން ނިންމީ ހަމަ މި ވާދަވެރި މި ފަޅަކީ، މި މުއްސަނދި ފަޅަކީ، އަދި އަތުރުވަރަކީ މި ދަނގެތީ މީހުން ފަޅެކޭ. ދެން ހިސާބުން އަތުލިވަރު ގޮތުގަ މި ހަމަޖެހިގެން މިދިޔައީ. ދެން އެ ފަޅުގެ ހުރިހާ މުއްސަނދިކަމެއް މަސް ހިފުން ދާ އެޅުން ހުރިހާ ކަމެއް ކުރާނީ ހަމަ އިސްކޮށް ދަނގެތީ މީހުން ބެލުމުގެ ދަށުން ދަނގެތީ މީހުން އަންގާ ގޮތަކަށް. އެހެން ރަށްރަށުގެ މީހުން ވެސް ހަމަ އެގޮތަށް ތަރުތީބުގެ މަސައްކަތް ކުރަމުން ދިޔައީ ހަމަ މިފަހަކާ ޖެހެންދެން ވެސް. އެ ފަޅު ވެސް އޮތީ ހަމަ އެ އަތުރުވަރު އޮތީ އަތުލިވަރު ގޮތުގަ ހަމަ ދަނގެތީ މީހުންގެ ބެލުމުގެ ދަށުގަ. އެއީ ދެން ފަޅުގެ މުއްސަނދިކަމާ އެއްޗެހި ރަށަށް ލިބިގެން ދިޔުން. އެއީ މި ކަން ކާބަފައިން އަޅުގަނޑުމެންނާ ހަމަޔަށް ގެނެސްދިން އެ ޒަމާނުގެ މުއްސަނދިކަމުގެ ތެރެއިން އެ މުއްސަނދިކަން އެ ވިސްނުމުގެ ބޭނުންކޮށްގެން. ޝުކުރިއްޔާ. މި ހާދިސާ ހިނގާދިޔަ ކަމަށް އަޅުގަނޑުމެންނާ ހަމަޔަށްވެސް އައިސް އޮތް އަޅުގަނޑުމެންގެ ލޮލުން ވެސް ފެނުނު މަންޒަރުތަކުގެ ވާހަކަތަކެއް މި ގެނެސްދިނީ. ޝުކުރިއްޔާ.